ดูหน่อไม้กันปะ ไปสับหน่อไม้เร็ว มา มาเร็ว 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 เร็ว เร็ว สับหน่อไม้หน่อย ช่วยสับหน่อไม้หน่อย เอาลุก ลุก ลุก หนึ่ง สอง สาม นี่พี่น้องหน่อไม้ ข้อยสับไปแล้วล่ะ ข้อยทำท่าเอิ้นรวยซื่อ รวยนี่คือซื่อแมวเด้อ เนี่ย หน่อไม้กอเล็กๆ นี่ เมื่อวานนี่ เด็ดไป หักไปห้าหน่อ มื้อนี้ก็อีกห้าหน่อพี่น้อง รดน้ำทุกวัน เกิดทุกวัน เกิดทั้งปีอะหน่อไม้ นี่ เดี๋ยวพาพี่น้องมาเบิ่งมะนาว มะนาวก็ปลูกเอง หน่อไม้ก็ปลูกเอง มะนาว มะนาวเต็มต้นเลยพี่น้อง พวงนี่แม่เป็นพวงอยู่นี่พี่น้อง โอ้ มะนาวดกมาก ปีนี้หน่วยบ่ค่อยใหญ่ปานใด ปีที่แล้วหน่วยใหญ่กว่านี้ นี่ เดี๋ยวพามาดูส้มโอ นี่ ส้มโอห้อยโอนโตนเอ็นเตน หน่วยใหญ่ใหญ่ ส้มโอถูกฝนเนาะพี่น้อง รุ่นนี้ยังบ่ทันแก่ ออกดอกออกผลอีกแล้ว ส้มโอนี่ก็ออกดอกออกผลทั้งปีเหมือนกัน ส้มโอทองดีสีชมพูค่ะ นี่อยู่ต่ำๆ เห็นไหม สวนหย่อมหน้าบ้านน้อยๆ ของข่อยเนี่ยพี่น้อง พอได้เบิ่งได้แยงยามมื้อเช้ามื้อแลง อันนี้หมากเวอร์ หมากเวอร์มันหล่น มันแก่แล้วมันก็หล่น ปลูกไว้ก็บ่ได้กินหรอกพี่น้อง เอาไว้แต่ใส่ลาบใส่ก้อยพะนะ พ่อใหญ่ใหม่ลาวว่า นี่หน่วยบักเวอร์ บ่แม่นหน่วยส้มโอ บ่แม่นหน่วยบักนาวเด้ หน่วยบักเวอร์ ใบบักเวอร์กับใบส้มโอจะคล้ายๆ กัน จะหนาๆ เขียวๆ คล้ายๆ กัน บางทีเกือบแยกบ่ออกเลย ใบส้มโอกับใบบักเวอร์นี่ เนี่ย อันนี้ใบส้มโอ อันนี้ใบบักเวอร์ อันนี้ใบส้มโอ นี่ให้พี่น้องเบิ่ง แทบจะแยกบ่ออก หมากเวอร์ หมากเวอร์ หมากเวอร์ก็ดกดก หมากเวอร์กับส้มโออยู่ข้างกันพี่น้อง หมากเวอร์ ส้มโอ มะนาว อยู่ข้างๆ กัน แล้วก็ออกดอกออกผล ให้ได้กินทุกปี จ๊ะเอ๋ ว้าย รวย เฮงๆ รวยๆ เหมือนชื่อรวยนะครับ อ่ะ ยิ้มก่อนเลย ยิ้ม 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 จะปิดกล้องแล้ว เอ้า ยิ้ม